Hi viewers, myself Raja. In the previous class, we have discussed the basic theory related to acids and bases. In this class, we will see the basic bits related to acids, so acids and bases. Let's start the class. First one, among the following, which converts the blue litmus to red litmus? Option A, base. Option B, salt. Option C, acid. Option D, water. So, blue litmus to red litmus. So, converted by acid. So, conversion is by acid. Hence, option C is the correct answer. Next one. Among the following, which converts the red litmus to blue litmus? Option A, base. Option B, salt. Option C, acid. Option D, water. Red litmus to blue litmus. So, red litmus to blue litmus conversion is done by base. Hence, option A is the correct answer. Next, third one. Among the following, which is a natural indicator of acid or base test? So option A, litmus. Option B, turmeric. Option C, methyl orange. Option D, both A and B. So natural indicator of acid or base test ante acid lagapothe base edaina oka solution anedi acid lagapothe base ani telusukodani mana ee chese indicators ne natural indicators ananta. So indulo natural indicators unnai, adeyanu konni artificial indicators anevi kuda unnai. So natural ga ee chese indicators enti litmus as well as turmeric. So hence option D is the correct answer. Next one. Next, when acid reacts with metal, then it forms option A, salt plus oxygen gas. Option B, salt plus water. Option C, salt plus hydrogen gas. Option D, salt plus nitrogen gas. So edaina oka acid anedi metal tho react aithe manaku em vastundante salt adhe vidhanga hydrogen gas anedi liberate avutundi. So salt plus hydrogen gas, option C is the correct answer. Next one. When acid reacts with base, then it forms option A, salt plus oxygen gas. Option B, salt plus water gas. Option C, salt plus hydrogen gas. Option D, salt plus nitrogen gas. So acid anedi reacts with base, acid plus base anattu. So ivu rendu react aithe manake em vastadi ani. So normally em vastadi salt and water. Hence option B is the correct answer. Next one. Among the following, which are the different forms of the calcium carbonate? So option A, limestone. Option B, chalk. Option B, marble. Option D, all of the above. So calcium carbonate yokka different forms. So different forms of the calcium carbonate are limestone as well as chalk as well as marble. Hence option D is the correct answer. All of the above. Next, question number seven. Body works within the pH range of. So option A, 5.2 to 6. Option B, 5.9 to 6.2. Option C, 7 to 7.8. And option D, 8.8 to 9.2. So, human body and adi, A range of pH lo operate chestundi ani annadu. So, normal ga human body and adi, within the pH range of 7 to 7.8 and adi, untundi annamata. Kabatti option C and adi, correct answer. Next one. Stomach produces which acid? Option A, nitric acid. Option B, hydrochloric acid. Option C, acetic acid. Option D, sulfuric acid. So normal ga human yokka stomach. So human stomach nunchi release ay gas entante hydrochloric acid. Hence option B is the correct answer. Next, among the following, which is called the king of chemicals? So then king of chemicals an antaru. Option A, nitric acid. Option B, hydrochloric acid. Option C, acetic acid. Option D, sulfuric acid. So manakunna chemicals lo king of chemicals and then antamante sulfuric acid H2SO4. Sulfuric acid H2SO4. Hence option D is the correct answer. Next one. The tooth decay starts if the pH of the mouth is option A, less than 2.5. Option B, less than 3.5. Option C, less than 4.5. Option D, less than 5.5. So tooth decay anedi manaki pH of the mouth anedi entakante takkunte jarugutundante less than 5.5 kante takkunte మనకి పళ్ళు ఊడిపోవడం ఇలాంటివి జరుగుతూ ఉంటుంది అనమాట. సో నెక్స్ట్ వన్. కాబట్టి ఇక్కడ ఆప్షన్ డి అనేది లెస్ దాన్ 5.5 ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్. ఇన్ జనరల్ ద టూత్ పేస్ట్ ఈస్ ఆప్షన్ ఏ బేసిక్, ఆప్షన్ బి సాలిడ్, ఆప్షన్ సి అస్టిక్, ఆప్షన్ డి లిక్విడ్. సో మనం డైలీ యూజ్ చేస్తాం కదా టూత్ పేస్ట్ టూత్ని వాష్ చేసుకోవడానికి. సో అది ఎలా ఉంటుంది, యాసిడ్గా ఉంటుందా లేకపోతే బేస్గా ఉంటుందా లేకపోతే సాలిడ్గా ఉంటుందా లిక్విడ్గా ఉంటుందా? నార్మల్గా మనం యూజ్ చేసే టూత్ పేస్ట్ అనేది బేసిక్ గా ఉంటుంది. కాబట్టి ఆప్షన్ ఏ అనేది కరెక్ట్. బేసిక్ అంటే పిహెచ్ అనేది గ్రేటర్ దాన్ 7 ఉంటుంది అన్నట్టు. నెక్స్ట్, ద యాసిడ్ ప్రెజెంట్ ఇన్ ద యాంటిస్టింగ్సీస్
Option A, citric acid. Option B, lactic acid. Option C, oxalic acid. Option D, methanoic acid. So, ant stings lo unde atvanti acid enti ani annadu. So, ant yokka stings manaku enduga ant kottangane manaki vipareetamaina noppi baadha oka rakamaina baadha kalugutadi. So, enduvalla ante dantlo oka methanoic acid oka chemical untadi. Acid anedi untadi. Acid valla manaki ant anedi manani kottagane vipareetamaina pain anedi kalugutadu annamata. Kabatti option D, methanoic acid is the correct answer. Next one. The acid present in the nettle sting is option A, citric acid, option B, lactic acid, option C, oxalic acid, option D, methanoic acid. So, nettle sting ante entante idu oka herbivorous plant anamata. Herbivorous plant. So, normally ee plant yokka leaves ni manam touch chesinatlayite manaki oka rakamainatundi baadha kalugutundi, pain vastundi. Ekkadaithe touch chestamo aa part ki ప్రీతమైనటువంటి పెయిన్ అనేది వస్తుంది అనమాట. సో ఇంతవరకు నార్మల్గా ఏదన్నా ఒక లీఫ్ని టచ్ చేసినప్పుడు మనకు స్మూత్గా ఉండాలి, కానీ నెటిల్ స్టింగ్ యొక్క లీవ్స్ అనేవి మనకు కొంచెం టైప్ ఆఫ్ పెయిన్ కలిగిస్తాయి అనమాట. దేనివల్ల అంటే ఆ లీవ్స్లో నెటిల్ స్టింగ్ యొక్క లీవ్స్లో ఏముంటుందంటే మెథనోయిక్ యాసిడ్ అనేది ప్రజెంట్ అంటే దానివల్ల మనకు ఆ రకమైనటువంటి బాధ అనేది కలుగుతూ ఉంటుంది అనమాట. కాబట్టి ఆప్షన్ డి, మెథనోయిక్ యాసిడ్ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, the acid present in the curd is option A, citric acid, option B, lactic acid, option C, oxalic acid, option D, methanoic acid. So curd mana daily use chestam kada, perigu tintam kada, so dantlo A acid anedi present ayi untadi anante, so lactic acid option B is the correct answer. Next, the acid present in the tomato is, so tomato lo na acid ayi, option A, citric acid, option B, lactic acid, option C, oxalic acid, option D, methanoic acid. So tomato lo na acid entante ఆక్సాలిక్ యాసిడ్ అనేది ఉంటుంది, అందుకనే అది డిఫరెంట్గా ఉంటుంది, కొంచెం స్వీట్గా ఉంటుంది, కొంచెం బెటర్గా ఉంటుంది, కొంచెం సాల్టీగా ఉంటుంది. సో టొమాటో ఎందువల్ల అంటే ప్రజెన్స్ ఆఫ్ ద ఆక్సాలిక్ యాసిడ్. సో ఇవన్నీ కూడా మ్యాక్సిమం ప్రీవియస్ ఇయర్ క్వశ్చన్స్, అదేవిధంగా ఇంపార్టెంట్ సిబిఎస్ఈ సిలబస్ నుంచి తయారు చేసిన క్వశ్చన్స్ ఖచ్చితంగా మీకు ఎగ్జామ్లో యూజ్ఫుల్ అవుతాయి. నెక్స్ట్, అమాంగ్ ద ఫాలోయింగ్ విచ్ ఈస్ యూజ్డ్ బై ద డాక్టర్స్ ఫర్ సపోర్టింగ్ ద ఫ్రాక్చర్డ్ బోన్స్. ఆప్షన్ ఏ క్యాల్షియం సల్ఫేట్, ఆప్షన్ బి అస్టిక్ యాసిడ్, ఆప్షన్ సి క్యాల్షియం సల్ఫేట్ సెమీహైడ్రేట్. నెక్స్ట్, క్యాల్షియం సల్ఫేట్ 5H2. సో ఏమన్నాడు, నార్మల్గా డాక్టర్ దగ్గరికి ఎప్పుడైనా బోన్స్ అవి అనేది ఎరిగినప్పుడు మనం డాక్టర్ దగ్గరికి వెళ్తాం. సో అప్పుడు ఏం చేస్తాడు నార్మల్గా డాక్టర్, దాన్ని కొంచెం అడిగి రాసి ఒక వైట్ టైప్లో, ఒక థ్రెడ్ టైప్లో వైట్గా ఉండేదాన్ని దానికి పూస్తాడు ఫ్రాక్చర్ అయిన పార్ట్కి. సో దాంట్లో ఏమి యూజ్ చేస్తారు అని అంటే మనకి, సో ప్లాస్టర్ ఆఫ్ ప్యారిస్, కాల్షియం సల్ఫేట్ సెమీహైడ్రేట్ అనేది యూజ్ చేస్తాం. ప్లాస్టర్ ఆఫ్ ప్యారిస్. సో నార్మల్గా డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు బోన్స్ అనేవి బ్రేక్ అయినప్పుడు డాక్టర్ దగ్గరికి వెళ్తే ఈ ప్లాస్టర్ ఆఫ్ ప్యారిస్ మనకి అతను దాన్ని క్యూర్ చేస్తాడు అనమాట. కాబట్టి ఆప్షన్ సి అనేది కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, ఫ్రమ్ ద ఆప్షన్స్ గివెన్ బిలో చూస్ ద కరెక్ట్ డెఫినేషన్ ఆఫ్ ఏ లెవిస్ యాసిడ్. ఆప్షన్ ఏ, a Lewis acid is a substance that forms hydrogen ions in water. So Lewis acid is a substance that forms hydrogen ions in water. Option A. Next, option B, according to the Lewis theory, proton acceptor is considered as an acid. Next, option C, a substance that can accept the electron pair is termed as a Lewis acid. Next, option D, according to the Lewis theory, a proton donor is considered as a acid. So nenu enna cheppanu, Lewis acid prakaram ఎలక్ట్రాన్ యొక్క యాక్సెప్టర్ అని మనం ఏమంటాం, లెవిస్ యాసిడ్. లెవిస్ అనే సైంటిస్ట్ ప్రకారం యాసిడ్ యొక్క డెఫినేషన్ ఏంటి, ఎలక్ట్రాన్ యొక్క యాక్సెప్టర్నే మనం యాసిడ్ అని అంటాం. కాబట్టి ఆప్షన్ సి అనేది కరెక్ట్ ఆన్సర్ ఇక్కడ, రిమైనింగ్ అన్ని కూడా రాంగ్. నెక్స్ట్ ఆప్షన్, టాటారిక్ యాసిడ్ అప్టైన్ ఫ్రమ్ ద, సో టాటారిక్ యాసిడ్ అనేది మనకి ఎక్కడ నుంచి వస్తుంది, యాపిల్స్ నుంచి. ఆప్షన్ ఏ యాపిల్స్, ఆప్షన్ బి స్టమక్, ఆప్షన్ సి గ్రేప్స్, ఆప్షన్ డి టొమాటో. సో మనకి టాటారిక్ యాసిడ్ అనేది ఎక్కడ నుంచి వస్తుంది అంటే గ్రేప్స్ నుంచి వస్తుంది. కాబట్టి ఆప్షన్ సి గ్రేప్స్ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, ద పిహెచ్ ఆఫ్ ద వాటర్ ఎట్ 25 degrees centigrade ఈజ్ 7. వెన్ ఇట్ ఈస్ హీటెడ్ టు 100 degrees centigrade దెన్ ద పిహెచ్ ఆఫ్ ద వాటర్ ఈజ్, సో ఇంక్రీజెస్ ఆప్షన్ ఏ, ఆప్షన్ బి డిక్రీజెస్, ఆప్షన్ సి రిమైన్స్ సేమ్, ఆప్షన్ డి డిక్రీజెస్ అప్ టు 27 degrees centigrade అండ్ దెన్ ఇంక్రీజెస్. నార్మల్గా పిహెచ్ ఆఫ్ ద వాటర్ 25 degrees centigrade వచ్చి 7. వెన్ ఇట్ ఈస్ హీటెడ్ టు 100 degrees అండ్ పిహెచ్ ఆఫ్ ద వాటర్ అనేది ఏమవుతుంది, నార్మల్గా డిక్రీజ్ అవుతుంది. సో పిహెచ్ అనేది డిక్రీజ్ అవుతుంది, కానీ ఆ సొల్యూషన్ అనేది వాటర్ కాబట్టి న్యూట్రల్గానే ఉంటుంది. సో పిహెచ్ అనేది డిక్రీజ్ అవుతుంది, సొల్యూషన్ మాత్రం న్యూట్రల్గా ఉంటుంది. కాబట్టి ఆప్షన్ డి ఈజ్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, ద ప్యూర్ ఇన్ ఏ ప్యూర్ వాటర్
hydrogen ion concentration is option A 10 power minus 7, option B 10 power minus 4, option C 10 power minus 2, option D 10 power minus 12. So pure water pH anta, pure water pH 7. So normal ga hydrogen ion concentration ion chusukunta minus laga H plus chusukuntam kada, which is equals to 7 anadu. అప్పుడు H ప్లస్ ఐన్ కాన్సన్ట్రేషన్ అంతే అంతే ఉంటుంది 10 పవర్ మైనస్ 7 కాబట్టి ఆప్షన్ ఏ అనేది కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ అసిటిక్ ఇన్ నేచర్. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ అసిటిక్ ఇన్ నేచర్. ఆప్షన్ ఏ యాపిల్ జ్యూస్, ఆప్షన్ బి సోప్ సొల్యూషన్, ఆప్షన్ సి ఫ్లాక్ లైమ్, ఆప్షన్ డి క్విక్ లైమ్. సో నార్మల్గా యాపిల్ జ్యూస్ పిహెచ్ ఎంత ఉంటుంది అంటే 3.34 నుంచి 5 వరకు ఉంటుంది. అదేవిధంగా ఈ సోప్ సొల్యూషన్ తీసుకున్నాం అనుకో, దీనికి పిహెచ్ ఎంత ఉంటుంది అంటే 9 to 10. సో ఫ్లాక్ లైమ్కి ఎంత ఉంటుంది అంటే 11.27 నుంచి 12.45 వరకు ఉంటుంది. అదేవిధంగా ఈ క్విక్ లైమ్ కనుక చూసినట్లయితే 13.2432 11.449 ఈ రేంజ్లో ఉంటుంది అనమాట. సో నార్మల్గా మనకు తెలుసు కదా పిహెచ్ అనేది లెస్ దాన్ సెవెన్ అయితే అసిడిక్, ఈక్వల్ టు 7 అయితే న్యూట్రల్, ఈక్వల్ టు 7 మీన్స్ న్యూట్రల్, అండ్ పిహెచ్ గ్రేటర్ దాన్ 7 అయితే బేసిక్. గ్రేటర్ దాన్ 7 అయితే బేసిక్. మనకు అడిగింది ఏంటి, అస్టిక్ ఇన్ నేచర్, కాబట్టి పిహెచ్ లెస్ దాన్ 7 ఉండాలి. కాబట్టి ఇచ్చిన ఆప్షన్లో యాపిల్ జ్యూస్ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, ద ఇంక్రీజింగ్ ఆర్డర్ ఆఫ్ ద అసిడిక్ స్ట్రెంగ్స్ ఆఫ్ హైడ్రోజన్ క్లోరైడ్, హైడ్రోజన్ అయోడైడ్ అండ్ హైడ్రోజన్ ఫ్లోరైడ్ ఈస్. సో ఆప్షన్ ఏ హైడ్రోజన్ క్లోరైడ్ లెస్ దాన్ హైడ్రోజన్ ఫ్లోరైడ్ లెస్ దాన్ హైడ్రోజన్ అయోడైడ్, ఆప్షన్ బి హైడ్రోజన్ అయోడైడ్ లెస్ దాన్ హైడ్రోజన్ క్లోరైడ్ లెస్ దాన్ హైడ్రోజన్ ఫ్లోరైడ్, ఆప్షన్ సి హైడ్రోజన్ ఫ్లోరైడ్ లెస్ దాన్ హైడ్రోజన్ క్లోరైడ్ లెస్ దాన్ హైడ్రోజన్ అయోడైడ్, అండ్ ఆప్షన్ డి నన్ ఆఫ్ ది అబౌవ్. సో ఇక్కడ మనం చూసినట్లయితే ఫ్లోరిన్, క్లోరిన్, బ్రోమిన్, అయోడిన్ ఇవన్నీ ఏంటి, హాలోజన్స్. సో నార్మల్గా హాలోజన్స్లో అసిడిక్ స్ట్రెంత్ అనేది సో ఫ్లోరిన్ నుంచి అయోడిన్కి ఇంక్రీజ్ అవుతుంది. సో కాబట్టి ఇక్కడ సో హైడ్రోజన్ ఫ్లోరైడ్ లెస్ దాన్ హైడ్రోజన్ క్లోరైడ్ లెస్ దాన్ హైడ్రోజన్ బ్రోమైడ్ హైడ్రోజన్ లెస్ దాన్ హైడ్రోజన్ అయోడైడ్ అంటే ఇందులో స్ట్రాంగెస్ట్ యాసిడ్ ఏదంటే హైడ్రోజన్ అయోడైడ్. సో వీకెస్ట్ యాసిడ్ ఏదంటే హైడ్రోజన్ ఫ్లోరైడ్ ఇన్ టర్మ్స్ ఆఫ్ హాలోజన్స్. సో కాబట్టి ఇక్కడ ఉన్న వాటిల్లో ఆప్షన్ సి అనేది కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, న్యూట్రలైజేషన్ రియాక్షన్ వెన్ యాసిడ్ రియాక్ట్స్ విత్ బేస్ ద ప్రొడక్ట్ ఆబ్టైన్డ్ ఈజ్ ఆర్ ఫార్మ్డ్ ఈజ్. ఆప్షన్ ఏ వాటర్, ఆప్షన్ బి సాల్ట్, ఆప్షన్ సి యాసిడ్, ఆప్షన్ డి బోత్ ఏ అండ్ బి. సో ఇక్కడ ఏమడిగాడు, యాసిడ్ అనేది బేస్తో రియాక్ట్ అయితే, యాసిడ్ అనేది బేస్తో రియాక్ట్ అయితే మనకేమవుతుంది, సాల్ట్ ప్లస్ వాటర్ అనేది ఫామ్ అవుతుంది. కాబట్టి ఆప్షన్ ఏబి బోత్ ఆర్ కరెక్ట్, ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, చూస్ ద కరెక్ట్ ఇన్ఫర్మేషన్ రిగార్డింగ్ ద యాసిడ్స్ అండ్ బేసెస్ యాజ్ పర్ ద డిఫరెంట్ థీరీస్ గివెన్ బిలో. సో బేసిక్ డెఫినేషన్స్ అరిగ్నియస్ థీరీ ప్రకారం, లెవిస్ అండ్ లెవిస్ థీరీ ప్రకారం, లేకపోతే బ్రాన్స్టెడ్ అండ్ లౌరీ థీరీ ప్రకారం డిఫరెంట్ డెఫినేషన్స్ ఉన్నాయి కదా యాసిడ్స్ అండ్ బేసెస్కి. అది నేను ఫస్ట్ థీరీ క్లాస్లో అని చెప్పాను. సో ఆ డెఫినేషన్స్ మీద క్వశ్చన్స్ అనేవి కంపల్సరీగా అడుగుతూ ఉంటాడు. ఇందులో ఫస్ట్ ఆప్షన్ ఏమి ఇచ్చాడు, అకార్డింగ్ టు ద అర్హీనియస్ థీరీ అండ్ యాసిడ్ ఈజ్ ఏ సబ్స్టాన్స్ ఈజ్ ఏ ప్రోటాన్ యాక్సెప్ట్ ప్రోటాన్ డోనార్. కాబట్టి ప్రోటాన్ యాక్సెప్ట్ అనే మనం ఏమంటాం, ప్రోటాన్ డోనార్ కాదు, ఎలక్ట్రాన్ యాక్సెప్టర్. కాబట్టి ఇది ఆప్షన్ బి అనే ఏ అనేది కరెక్ట్ రాంగ్. అకార్డింగ్ టు లెవిస్ థీరీ బేసిస్ సబ్స్టాన్స్ దట్ కెన్ యాక్సెప్ట్ ద ఎలక్ట్రాన్ పెయిర్స్. లెవిస్ థీరీ ప్రకారం డొనేట్ కొన్ని కెన్ యాక్సెప్ట్ ద ప్రోటాన్. కాబట్టి ఆప్షన్ బి అనేది రాంగ్. అకార్డింగ్ టు బ్రాన్స్టెడ్ అండ్ లవరీ థీరీ ప్రకారం బేసిస్ ఏ ప్రోటాన్ యాక్సెప్టర్. కాబట్టి ఆప్షన్ సి అనేది కరెక్ట్. నెక్స్ట్, అకార్డింగ్ టు లెవిస్ థీరీ బేసిస్ సబ్స్టాన్ దట్ ఫార్మ్స్ హైడ్రాక్సైడ్ అయాన్ కాదు, హైడ్రోజన్ అయాన్స్ని ఫామ్ చేస్తాయి. కాబట్టి ఆప్షన్ డి అనేది రాంగ్, ఓన్లీ ఆప్షన్ సి. అకార్డింగ్ టు బ్రాన్స్టెడ్ అండ్ లవరీ థీరీ ఏ బేసిస్ ఏ ప్రోటాన్ యాక్సెప్టర్, బేసిస్ ఏ ప్రోటాన్ యాక్సెప్టర్, ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, వాట్ ఈస్ ద నేమ్ ఆఫ్ ది యాసిడ్ ప్రజెంట్ ఇన్ ద గ్రేప్స్, ఆల్రెడీ బిట్ వచ్చింది. సో గ్రేప్స్లో ఉన్నటువంటి యాసిడ్ ఏంటి, టాటారిక్ యాసిడ్. ఆప్షన్ సి డి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, ద షార్ప్ పెయిన్ కాస్ట్ బై ద స్టింగ్ ఆఫ్ ఎన్ యాంటీస్ డ్యూ టు ద. సో యాంటీ అనేది మనకి బైట్ చేసినప్పుడు, స్టింగ్ చేసినప్పుడు మనకి షార్ప్ పెయిన్ అనేది వస్తుంది. ఎందువల్ల, ఆప్షన్ ఏ నైట్రిక్ యాసిడ్, ఆప్షన్ బి హైడ్రోక్లోరిక్ యాసిడ్, ఆప్షన్ సి ఫార్మిక్ యాసిడ్, ఆప్షన్ డి అస్టిక్ యాసిడ్. సో ఆప్షన్ సి ఫార్మిక్ యాసిడ్ ఇస్ ద కరెక్ట్ ఆన్సర్. యాంటీ అనేది మనం బైట్ చేసినప్పుడు పెయిన్ వస్తుంది, ఎందువల్ల అంటే ఫార్మిక్ యాసిడ్ అనేది ఉంటుంది దాంట్లో. కాబట్టి ఆప్షన్ సి అనేది కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, డ్యూరింగ్ ద హెవీ ఎక్సర్సైజ్ వీ గెట్ క్రాంప్స్ ఇన్ లెగ్స్ డ్యూ టు ద అక్యుమిలేషన్ ఆఫ్. ఆప్షన్ ఏ కార్బన్ డైఆక్సైడ్, ఆప్షన్ బి లాక్టిక్ యాసిడ్, ఆప్షన్ సి ఆల్కహాల్, ఆప్షన్ డి వాటర్. సో మన నార్మల్గా జిమ్లో ఎక్సర్సైజ్ చేసేటప్పుడు ఒక్కోసారి ఇష్టం వచ్చినట్టు చేస్తామంటే ఎముకలు బ్రేక్ అయిపోతూ ఉంటాయి. సో అవి ఎందువల్ల వస్తుంది అంటే, నార్మల్గా
లెగ్స్ లో మనకి ఈ లాక్టిక్ యాసిడ్ అనేది అక్యుములేట్ అవ్వడం వల్ల ఈజీగా బ్రేక్ అయిపోతుంది అనమాట. ఆప్షన్ బి లాక్టిక్ యాసిడ్ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, ద హైడ్రోజన్ ఐన్ కాన్సన్ట్రేషన్ ఇన్ ఏ సొల్యూషన్ ఈజ్ మెజర్డ్ బై యూజింగ్ ద ఆప్షన్ ఏ థర్మోమీటర్, ఆప్షన్ బి పిహెచ్ మీటర్, ఆప్షన్ సి హైడ్రోమీటర్, ఆప్షన్ డి బారోమీటర్. సో హైడ్రోజన్ ఐన్ కాన్సన్ట్రేషన్, హెచ్ ప్లస్ ఐన్ కాన్సన్ట్రేషన్ దేంతో మెజర్ చేస్తాం, ఆబ్వియస్గా పిహెచ్ మీటర్తో మెజర్ చేస్తాం. నెక్స్ట్ వన్, విచ్ ఆఫ్ ది ఫాలోయింగ్ కాజెస్ ద యాసిడ్ రైన్స్, ఆప్షన్ ఏ సారీ స్టేట్మెంట్ వచ్చి ఫస్ట్ వచ్చి సల్ఫర్ డైఆక్సైడ్, ఆక్సైడ్స్ ఆఫ్ నైట్రోజన్ అండ్ కార్బన్ డైఆక్సైడ్. సో యాసిడ్ రైన్స్ అనేది దేని వల్ల వస్తాయి, మూడింటి వల్ల వస్తుంది. సో మేజర్ పోర్షన్ వచ్చి ఇవి రెండు, ఇది మైనర్ పోర్షన్ అన్నమాట. కాబట్టి ఆల్ 1, 2, 3 ఆర్ కరెక్ట్. నెక్స్ట్, ప్రైమరీలీ విచ్ కైండ్ ఆఫ్ యాసిడ్ ఈస్ ప్రెసెంట్ ఇన్ ద యాపిల్స్, సో యాపిల్స్లో ఏ యాసిడ్ అనేది ఉంటుంది, సిట్రిక్ యాసిడ్, ఆప్షన్ ఏ, ఆప్షన్ బి లాక్టిక్ యాసిడ్, ఆప్షన్ సి టారిక్ యాసిడ్, ఆప్షన్ డి మ్యాలిక్ యాసిడ్. సో మనకి యాపిల్స్ ఏమో యాసిడ్ ఉంటుంది, మ్యాలిక్ యాసిడ్, మ్యాలిక్ యాసిడ్. సో దీన్ని ఎలా గుర్తుపెట్టుకోవచ్చు అంటే యాపిల్స్ కదా ఏ, మ్యాలిక్ యాసిడ్ అంటే ఎమ్, సో ఏఎం, సో ఏఎంఓపిఎం తెలుసు కదా, మార్నింగ్ నుంచి ఆఫ్టర్నూన్ వరకు ఏఎం అంటారు, నెక్స్ట్ ఈవినింగ్ నుంచి మధ్యాహ్నం నుంచి ఈవినింగ్ అంతా ఉన్నది పిఎం అంటారు కదా. సో కాబట్టి ఏఎం, ఏఎం ఏ ఫర్ యాపిల్, ఎం ఫర్ మ్యాలిక్ యాసిడ్, ఏఎం అని గుర్తుపెట్టుకోవచ్చు అన్నమాట దీన్ని. నెక్స్ట్, మ్యాచ్ ద ఫాలోయింగ్ ఐటమ్స్ ఆఫ్ ది కాలమ్ ఏ అండ్ కాలమ్ బి. సో టాటారిక్ యాసిడ్, లాక్టిక్ యాసిడ్, అసిటిక్ యాసిడ్, సిట్రిక్ యాసిడ్, వెనిగర్, ఆరెంజ్, టామరిండ్, సోర్ మిల్క్. సో ఫస్ట్ టాటారిక్ యాసిడ్ దేంట్లో ఉంటుంది, టామరిండ్లో ఉంటుంది, చింతపండు. నెక్స్ట్ లాక్టిక్ యాసిడ్ దేంట్లో ఉంటుంది, మిల్క్ పాలల్లో ఉంటుంది. నెక్స్ట్ అసిటిక్ యాసిడ్ అనేది దేంట్లో ఉంటుంది, వెనిగర్ అని అంటారు, వెనిగర్లో ఉంటుంది. నెక్స్ట్ సిట్రిక్ యాసిడ్ ఆరెంజ్, మా ఆరెంజ్ అందనగానే పుల్లగా ఉంటుంది, దాంట్లో ఉంటుంది బికాస్ ఆఫ్ ది సిట్రిక్ యాసిడ్ ప్రజెన్స్. కాబట్టి 1కి వచ్చి 3, 2కి వచ్చి 4, 3కి వచ్చి 1, 4కి వచ్చి 2. కాబట్టి ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, విచ్ అమంగ్ ద ఫాలోయింగ్ ఈజ్ యాడెడ్ టు ద కమర్షియల్ నైట్రిక్ యాసిడ్ టు మేక్ ఇట్ కలర్డ్. సో కమర్షియల్ నైట్రిక్ యాసిడ్, నైట్రిక్ యాసిడ్ అండ్ H1O3, దీన్ని కలర్డ్ చేయడానికి మనం దానికి యాడ్ చేసే సబ్స్టాన్స్ ఏది అని అన్నారు. ఆప్షన్ ఏ కార్బన్ డైఆక్సైడ్, ఆప్షన్ బి సల్ఫర్ డైఆక్సైడ్ అండ్ ఆప్షన్ సి కలర్డ్ ఇంప్యూరిటీస్, ఆప్షన్ డి నైట్రోజన్ డైఆక్సైడ్. సో నైట్రిక్ యాసిడ్ అనేది కలర్డ్తో చేయాలంటే, దానికి యాడ్ చేయాలంటే నైట్రిక్ యాసిడ్ అనేది యాడ్ చేయాలి. కాబట్టి ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ సబ్స్టెన్స్ ఇస్ యూజ్డ్ ఇన్ ద రిమూవల్ ఆఫ్ ది ఇంక్ స్పాట్స్. నార్మల్గా ఒక్కోసారి పెన్ అనే మనం జోబీలో పెట్టుకుంటూ ఉంటాం, మనకు తెలియకుండా నా ఇంక్ అనేది కారిపోయి జోబీ అనేది పాడైపోవడం, షర్ట్ అనేది కూడా పాడైపోతూ ఉంటుంది. నార్మల్గా దాన్ని రిమూవ్ చేయడానికి ఏం వాడతారు? సో ఆప్షన్ ఏ ఆక్సాలిక్ యాసిడ్, ఆప్షన్ బి అసిటిక్ యాసిడ్, ఆప్షన్ సి సిట్రిక్ యాసిడ్, ఆప్షన్ డి మ్యాలిక్ యాసిడ్. సో నార్మల్గా ఈ ఇంక్ స్పాట్స్ని రిమూవ్ చేయడానికి మనం ఏ యాసిడ్ యూజ్ చేస్తామండి? ఆక్సాలిక్ యాసిడ్ అనేది యూజ్ చేస్తాం. ఇది కనుక యూజ్ చేసినట్లు ఆ ఇంక్ మార్క్స్, ఇంక్ మార్క్స్ అనేవి ఏమి ఉన్నాయో అవన్నీ కూడా సింపుల్గా రిమూవ్ అయిపోతాయి అన్నమాట. సో దట్స్ ఆల్ ఫర్ టుడే క్లాస్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి, అదేవిధంగా మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. సో నేను నెక్స్ట్ క్లాస్లో ఓర్స్ అండ్ అలాగే సంబంధించిన బేసిక్ కాన్సెప్ట్స్ అనేవి చెప్పి ఆ తర్వాత దానికి సంబంధించిన బిట్స్ అనేవి ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్ యూ.